와, 놀래라. 내 동물 사체인 줄 알았어, 이거. 누구 있어요? 여기 사람 숨어있어도 모르겠는데요. 야, 화분이 엄청나게 많네요. 한 4명, 5명 정도가 돌아다니네. 건물 분위기가, 와, 진짜 아주 공포스럽다 이 정도는 아닌데, 좀 어질어질하네요. 또 있어. 야, 가도 끝이 없는데. 야, 여러분들 여기까지 가기가 싫어요. 제가 볼 때는 한 자리를 딱 지키고 있는 연간은 없어요. 저 뭐야?
움직일 때마다 얘가 소리를 내. 움직일 때마다 자꾸 소리를 내요. 이런 데는 보통 보면 처음에 관리를 했을 때는 양기의 기운이 당연히 강했죠. 식물도 싱싱했을 거고. 근데 관리를 안 하면 이게 당연히 자연스럽게 죽고, 양에서 음으로 완전히 막, 그러니까 순간적으로 완전히 양에서 음으로 바뀐단 말이에요. 그렇기 때문에 제가 볼 때는 여기서 뭐 사람 죽고 뭐 그런 데는 아닌 것 같아요. 뭐 사건 난 데는 분명히 아니에요. 또 소리. 지금 여러분들 있잖아요. 내가 어디로 왔는지 모르겠어요. 야, 소름 돋게 여기도 안 붙고 났냐. 여사소리 또 들렸다. 이거 엄청 돌아다니네. 들었죠? 근데 예전에 결혼식장인데 이런 비슷한 결혼식장이 있었거든요. 다른 쪽으로 갈게요. 와. 이야. 제가 한번 타보겠습니다. 돌아가. 우와. 누구 있어요?